యాక్చువల్గా ఇవన్నీ కూడా వాళ్ళకి ఫ్యూచర్లో ఈ ట్రైనీ ఆఫీసర్స్ అందరికి కూడా వాళ్ళ ఫ్యూచర్లో ఎలా డెవలప్ చేయాలి విలేజ్ అని కూడా ఇందులో తెలిసిపోతుంది. అదేవిధంగా రూరల్ విలేజ్లో ఎంత ఇబ్బందులు ఉన్నాయి, ఎంత కరెంట్ ఇష్యూస్ కానీ ఇతర ఇష్యూస్ అన్నీ కూడా వీళ్ళు ఇక్కడ తెలుసుకోవడానికి ఆస్కారం సార్. ఈ విధంగా మీరు మా కలెక్టర్ గారు ఇక్కడ ఈ గ్రామాన్ని సెలెక్ట్ చేశారు. సార్ కూడా ప్రత్యేకంగా కృతజ్ఞతలు సార్. ఇక్కడ లోకల్ సర్పంచ్ గారు కానీ ఎంపీటీసీ గారు కానీ అందరూ కూడా అధికారులు అందరూ కూడా చక్కగా కోఆపరేట్ చేస్తూ వాళ్ళందరికీ ఏం కావాలో వాళ్ళకి ఏం విషయాలు ఫీల్డ్లో ఏదైతే క్షేత్రస్థాయిలో ఏ ఇష్యూస్ ఉన్నాయో అన్నీ కూడా వాళ్ళకి తెలియజేస్తున్నారు సార్. కాబట్టి ఇంకా ఇష్యూస్ ఏమన్నా కూడా మీరు కూడా కైండ్లీ వాళ్ళు తెలియజెప్పాలని అందరికీ పేరు పేరున నమస్కారం తెలియజేస్తూ డైరెక్టర్ గారికి ప్రత్యేకంగా ఇంత దూరం నుంచి వచ్చారు సార్, టైం బిజీగా ఉన్నప్పుడు కూడా వారికి ప్రత్యేక గోండ్గూడలో సమావేశమైన మీరందరూ, అడిషనల్ కలెక్టర్ గారు, సర్పంచ్ గారు, జెడ్పీటీసీ మెంబర్ గారు ఉన్న అందరూ, మీరందరూ అధికారులు, ఎక్స్ సర్పంచ్, నాతో పాటు వచ్చిన నా ట్రైనీ ఆఫీసర్స్, మీరందరూ గ్రామ సభ్యులందరికీ మీ అందరికీ నేను ఇక్కడికి వచ్చి మాకు ఇక్కడ జరిగిన సన్మానానికి మీ అందరికీ నేను కృతజ్ఞత చెప్తున్నాను. విశేషంగా ఇక్కడ వచ్చిన కారణం ఏంటంటే మన ప్రాంతంలో, మన దేశంలో ఎలాంటి డెవలప్మెంటల్ యాక్టివిటీస్ జరుగుతున్నాయి, ప్రజలు ఎలాంటి ఆస్పిరేషన్స్ అంటే ఒక రకమైన రుచితోనే ఉంటున్నారు, ఎలాంటి వాళ్ళ ఇంట్రెస్ట్ ఏమిటి, ఎలాంటి సమస్యలు ఉన్నాయి అని నేర్చుకోవడానికనేసి మన మసూరిలో ఉన్న లాల్ బహదూర్ శాస్త్రి నేషనల్ అకాడమీలో 560 మంది ఆఫీసర్స్ ట్రైనింగ్లో ఉన్నారు ప్రస్తుతానికి. వారు 11 రాజ్యాల్లో 44 జిల్లాల్లో వెళ్ళారు. కానీ విశేషంగా నిర్మల్ జిల్లాలో ఉన్న ఈ 2 గ్రామాల్లో మా మిత్రులు వచ్చారు. 14 మంది ఇక్కడికి వచ్చి చాలా చాలా ప్రభావితం అయ్యారు. ఇక్కడ చూసిన డెవలప్మెంట్ చూసి, ఇక్కడ జరుగుతున్న యాక్టివిటీ చూసి వారు నిజంగా చాలా సంతోషిస్తున్నారు, చాలా వరకు నేర్చుకుని వెళ్తారు. సో మీ అందరికీ ధన్యవాదాలు. ఎందుకంటే మీ ద్వారా మన దేశానికి ముందున్న రోజుల్లో సేవ చేయవలసిన వాళ్ళందరూ మీ దగ్గర ఇక్కడ ట్రైనింగ్ తీసుకుని వెళ్తున్నారు. సో మీలో మీ మనసులో ఏమున్నా కానీ వాళ్ళకి నిష్కలంకంగా, సందేహం లేకుండా చెప్పండి. అప్పుడే కదా వాళ్ళకి తెలిసేది మనకి ఏంటి అవసరం ఉందో. మన ఇంటికి వచ్చారు, మన గెస్ట్ అనుకుని కొన్ని విషయాలు చెప్పకపోవడం కూడా తప్పుగా, ఎందుకంటే వాళ్ళకి నిజం తెలవాలి. మాటి మళ్ళీ వీళ్ళందరూ ఈ సంవత్సరం రావడానికి వీళ్ళకి ఇక్కడ అవకాశం దొరుకుతుంది. సో కాబట్టి మీ అందరితో నేను ఇదే రిక్వెస్ట్, వీళ్ళందరూ మీ దగ్గర వచ్చి మీ దగ్గర మీ పరిస్థితులు నేర్చుకోవడానికి ప్రయత్నం చేసినప్పుడు మీరు ఇవన్నీ చూపెట్టండి. నేను విశేషంగా ఇవాళ ఇక్కడికి రావడానికి కూడా ఇంకో కారణం ఉంది, 2 కారణాలు. 1982లో నేను ప్రాంతంలో వచ్చాను. ఎన్నేళ్ళు అయింది? 41 years అయింది. సో నాకు నా మనసులో ఒకటి ఉందన్నమాట, 40 ఏళ్లలో ఈ ప్రాంతంలో ఎంత ప్రగతి జరిగింది, మన వాళ్ళు ఎలాగున్నారు అని చూడ్డానికి నేను వచ్చాను. విశేషంగా వచ్చి ఇక్కడ ఉన్న పరిస్థితులు, ఆ రోజుల్లో 1982లో అఫ్కోర్స్ బ్లాక్ కాటన్ సాయిల్ మందంతా ఆదిలాబాద్ జిల్లా. సో బ్లాక్ కాటన్ సాయిల్ అయితే కనపడేది, కానీ ఇంత హరితంగా ఉండేది కాదు. సో ఇప్పుడున్న కలకలలాడుతూ ఉన్న ఈ ప్రదేశం చూసి నాకు చాలా ఆనందం వేసింది. 40 ఏళ్లలో మన దేశం ఇంత ప్రగతి జరిగిందంటే నిజంగా మీరందరికీ మన దేశం భవిష్యత్తులో మనం భాగస్వాములాగా ఉండి మనం ఇంత దూరంగా అందరి దీనిలోపట సహకారం, కృషి, అందరి ప్రయత్నం ఉంది. సో ఎవరెవరు మన కోసం చేశారో అందరికీ మనం ధన్యవాదాలు చెప్తూ, మనం చేసిన ప్రగతి గురించి చూసి హర్షించాలి. ఇంకా ముందుకు వెళ్తూ
ఇంకా మంచి ప్రగతి చేయాలని మనం అలాంటి ఒక నిశ్చయంతో ఉండాలన్నమాట. ఈరోజు ఈ మార్కెట్లో వెళ్తూ వెళ్తూ చూసాను, కంప్యూటర్లు వాడుతున్నారు. హై స్కూల్ పిల్లలకు వెళ్తే పిల్లలందరూ తెలుగు అన్నా మాట్లాడుతున్నారు, ఇంగ్లీష్ అన్నా మాట్లాడుతున్నారు, హిందీ రాదు, ఇంగ్లీష్ మాట్లాడుతున్నారు డైరెక్ట్. అంటే డబుల్ ప్రమోషన్ అనమాట. సో ఇవన్నీ చూసి నాకు చాలా ఆనందం వేసింది. సో మీ అందరికీ చాలా చాలా నా తరఫున అభినందనలు. చాలా ఆనందం. అండ్ విశేషంగా చిన్న చిన్న పిల్లలు ఇక్కడ డాన్స్ చేశారు చాలా అందంగా. తయారీ ఎన్ని రోజులు తయారవుతున్నారో తెలియదు, కానీ వాళ్ళు తయారైన అండ్ వాళ్ళు ఇక్కడ ప్రదర్శించిన కళను చూసి నాకు చాలా ఆనందం వేసింది. చాలా వాళ్ళని కూడా చాలా నేను అభినందిస్తున్నాను. మనం గోండ్వానా, పాత గోండ్వానా ప్రాంతం దక్షిణంలో ఉన్నాం ఆల్మోస్ట్. సో నేను నా ఐప్యాడ్ కూడా అందుకని తీస్తాను, ప్రధానులు కూడా పైకి ఎందువల్లే రమ్మన్నాను. జనవరిలో అక్కడ నడుస్తూ వెళ్ళామన్నమాట, దాదాపు 200 కిలోమీటర్లు గోండ్ సంస్కృతిని చూడటానికి. చాలా చాలా విషయాలు చూశాను. బైగా ట్రైబ్స్ ఉంటాయి, అదే ఫోటో చూపిస్తారు కదా. సో ఇక్కడ ఇంటర్నెట్ కనెక్టివిటీ లేదు, చూస్తాను ఇప్పుడు నాకు వచ్చిందంటే. వీళ్ళందరూ సింగారాలు అక్కడ వాళ్ళు. టాటా అది కాదు, వీళ్ళు ప్రధానులు వస్తారు. ప్రధాని ఇట్లా చూడండి, అదే వస్తారా కాదు, ఫోటో చూడండి. అక్కడ ప్రధానులు వీళ్ళు. బాణా అంటారు వీళ్ళు. బాణా మీద అక్కడ కథలు చెప్తారు. మీరు కూడా చెప్తారా? చెప్తారు కదా. అక్కడ గోండ్, ఇప్పుడే మీరందరూ నాకు గోండ్ పెయింటింగ్స్ ప్రజెంట్ చేశారు, థ్యాంక్ యూ. ఆ ప్రాంతం నుంచి గోండ్ పెయింటింగ్స్ వరల్డ్ ఫేమస్ అయ్యాయి. సో మనలో అదే కళ ఉంది, అదే చూస్తున్నాను నేను. శ్యామ్ జన్గఢ్ అనేసి ఇది వరల్డ్ ఫేమస్ పెయింటర్, గోండ్ పెయింటింగ్. ఇప్పుడు ఆ ఏరియాలోకి వెళ్తే ఆల్మోస్ట్ అట్లీస్ట్ నేను అనుకుంటా 100 పెయింటర్స్ అయినా ఉండుంటారు. రోజు వాళ్ళకి మస్తు బిజినెస్ అండ్ మంచి వాళ్ళకి ఒక ఎంప్లాయ్మెంట్ కూడా ఉంది. వాళ్ళ కళకి ఒక ఇంటర్నేషనల్ రికగ్నిషన్ వచ్చింది. నిర్మల్ మనకి తెలుసు, నిర్మల్ పెయింటింగ్స్ అవన్నీ అక్రిలిక్ పెయింటింగ్స్ అవన్నీ ఫినిష్ చేసి చేస్తున్నాం. కానీ మనలో ఉన్న ఇక్కడ గోండ్ పెయింటింగ్ నిర్మల్లో పడింది, ఇంకా బయటకు రాలేదు. సో మై రిక్వెస్ట్ అడిషనల్ కలెక్టర్ గారికి ఏంటంటే, అక్కడ నార్దర్న్ ఏరియాలో గోండ్ పెయింటింగ్ ఎలా ఫేమస్ అయిందో నిర్మల్ ఏరియాలో కూడా ఉన్న గోండ్ పెయింటింగ్స్ని మనం ప్రమోట్ చేయొచ్చు. అంతే కాలు ఉంది, దాన్ని మంచిగా మనం మార్కెటింగ్ చేయగలిగితే చాలా మంచిగా జరుగుతుంది. సో అదొకటి చూసిన వెంటనే నాకు అనిపించింది. అఫ్కోర్స్ డోక్రా ఆర్ట్ అవన్నీ అయితే చాలా వరకు అర్బన్ ఏరియాస్లో జనాలు తెలుసు, కానీ నాకు కూడా మొదటిసారి ఇక్కడ నిర్మల్లో కూడా గోల్డ్ పెయింటింగ్స్ జరుగుతున్నట్టు ఇప్పుడే తెలుసు. సో మీరు అదొకటి చేయొచ్చు. సో ఐ వాజ్ జస్ట్ టెలింగ్ అవర్ friends, I don't think any of you understood what I just said. That's you know Telugu, yeah, correct. So just telling them that when you are here to learn, they should tell you without any hesitation whatever is their aspiration, whatever are their developmental initiatives, and they should share with you so that you go back with real genuine impressions and knowledge. So while you are here, do your best. 7 days you should be a part, each one of you should become a gond or an an or whatever, wherever you are, become a part of the society and carry back very, very lovely, beautiful, but very intense memories. This is a great opportunity you have. ఇప్పుడే మీ మాటలు వింటూ 2019 నుంచి మీరు చేసిన ఇక్కడ కార్యక్రమాలు అవి చూసి 3 ఏళ్లలో ఇంత చేయగలిగారు. చాలా శ్రమపడి
ఒక నిష్ఠతో మీరు పనిచేస్తున్నారు. మొదటి గ్రామ పంచాయతీ, మొదటి సర్పంచ్, మీ అందరికీ అభినందనలు. వెరీ వెరీ నైస్. ధన్యవాదాలు సార్, మా జీపీ గురించి మీరు మాట్లాడినందుకు. యాక్చువల్గా ఈ గ్రామం నుంచి గ్రాడ్యుయేట్స్ చాలా తక్కువ సార్. మీలాగే చదువుకొని మీలాగే ఒక ఐఏఎస్ ఆఫీసర్ని తయారు చేయాలి మా జీపీ నుంచి అని మా గ్రామ సర్పంచ్ గారి యొక్క ముఖ్య ఉద్దేశం. జస్ట్ లైక్ యూ, వన్ ఆఫ్ దెమ్. సో ఇప్పుడు మనము చేయబోయే కార్యక్రమం ఏంటంటే, ఇక్కడ ఉన్న ఆఫీసర్స్ అందరికీ గ్రామ సర్పంచ్ గారిచే సన్మాన కార్యక్రమం. ముందడు చేసాను. అడ్వైజర్ అండ్ డైరెక్టర్ సార్ గారికి మా జీపీ తరఫున సర్పంచ్ గారు చిరు సన్మానం చేయాల్సిందిగా కోరుతున్నాము. గ్రామ పెద్ద పటేల్ ఎవరైనా ఒకరు, గ్రామ సర్పంచ్ గారు మరియు గ్రామ పటేల్ నాగు.
అందరికీ ఇదే కావాలి.